BC 카드 모기 새끼 모기 새끼 BC 카드 BC 카드 BC 카드 성공에 들어오세요. BC 카드 내 차례가 내 차례 아닌 것 같은데 BC 카드 성공에 들어오세요. 신발이 너무 크다. 신발이 너무 큰데? 공격. 어? 공격. 아니 바로 못한다. 왜요? 너는 안 된다. 상당히 아니가. 그럼 나 그거 상당히 안 오는데. 중간 7시 반인데. 내가 7시 반에 왔는데. 맞아요. 전 누구? 한 감독 혹시 라이트 없어요? 가방이에요. 어디 가방? 가방 앞주디에. 가방. 실판 한번 주세요. 네, 내 볼게요. 성구 용격. 성공. 오케이. 이거 그쪽으로. 신발 너무 큰데 이거? 그 280짜리 아이가? 헤이거예요? 헤이거예요? 모르겠어. 내 건데 이거. 60 아니야? 맞다. 그래. 그거 새 건데 거의. 뭐지? 아 이거 그거 그냥 그거 빨리 되더라고. 그거 제일 하잖아요. 이 정도 되기 전에 우리 아우 씨 오, 풀리도 너무 차게. 뭐 집에 통화 풀린 거 아니야 이거? 오케이, 너무 차이 많이 줄게. 태양색. 너무 차이 많이 준다니까. 안 보여. 빨리. 좋아. 그런데. 와 뭐지 이거? 오, 나이스. 아씨, 너무 예쁘다. 그런데. 오. 좋아. 일단은 오우 씨. 아, 씨, 이건데. 아, 나이스. 한번 해야지 이게. 아. 입맛. 너무 굳어가지고 너무 타기 타기 힘들잖아 이거. 아이, 넘어지면 차기 하면서 몸 넘어지기 그냥. 오. 자, 둘, 셋. 아니 몸 뒤집으면 난리야 뒤에 그냥. 한번 오히려 앞으로 가야겠다. 한번. 아니 몸 뒤집으면 앞으로 나가. 오. 아이고 양도. 걸어. 오. 아니 기량이 신기 숨기지 마 형. 있어. 아, 원투치. 아이고. 4번. 둘 셋. 방금 진강에서 왔네. 진강에서. 아니 그거 잘 들었어. 어제 했거든. 아, 준석이하고 둘이서 7명 있었다. 와, 씨. 있어요. 한세야 중에서 7명 온 거 처음이다. 와. 나가세요? 야 왼발 줬어. 왼발 줬어. 비 왔잖아. 어제 밤에 비 오는데. 비어. 빨리. 에이. 태준 씨는 누구지야? 어? 태준도. 태준 씨는 누구지야? 아, 근데 그렇게 크게 주는데. 아 그래요? 둘 셋. 잠깐만. 아, 그 고철하나 없어. 씨. 있다. 나이스 가봐. 뒤에 있고. 오케이. 에이킹이다. 발 뺐다. 둘 셋. 없죠? 4번. 쳐. 5번. 영화 될까 발 뺐다.
가자 가자. 과연쳐. 아싸. 둘, 셋. 어이야, 뺄까. 아우 다리야, 아우 다리야. 마이야. 오른쪽으로 해야 돼. 노창이. 저거 지금 오. 오. 자, 둘, 셋. 신발 크게 신어 여기. 신발 다 바꿔봐 지금. 아, 영어를 부른 것 같은데. 준광 씨는 몇 시간 됐죠? 7시 반인데 늘 아직 안 왔네요. 7시 반. 세명이죠. 우리가 세명 중에 있었거든. 공격하면 끝까지 오케이. 골. 둘 셋. 둘, 제tur. 제tur. 정보장 있다. 제tur. 아, 돼요? 자, 빨리. 아. 넘나. 누나 이러고 있어야겠다. 빨리. 아야. 야. 알았어. 제tur을 너무 저기 빼고. 나이스다. 너무 저기 빼고. 그러니까. 아, 다이렉트 진짜. 이 신발 기운이 좋은데? 신발이 몰라. 내 신발 차가 바꿔 잘 찾으면 돼. 신발이죠. 신발 좋은데. 드라이브 해야 되나? 네. 우리한테 연습 돼야 돼. 봐. 골 좋고. 둘다. 지금 날렸다니까. 나이가. 인. 어, 이거 맞나? 야. 나이스. 4번. 맞지? 맞지? 지지. 경고이래. 뒤집어 뒤에 안 한다니까 진짜. 이거. 어이. 있다. 있다. 와! 벌써 맞췄네. 그때 누가 있노? 아이고. 그때 누가 있노? 똑바로 안 하나? 원령 힘들잖아. 사겠다. 아. 선동이가 오, 이규. 와, 진짜. 오. 자, 둘, 셋. 저희 둘이 리시브 잘하요. 오, 오. 내가 할게요. 제일 볼 들어. 제일 볼 들어. 아이. 결국 하나 쓰고 있다. 그렇죠. 오, 잘한다. 아니 이거 백 안 했어요 금방. 그림 백이었는데. 백이었는데. 다 들어가면서 딱. 아 맞아. 리시브가 좀 힘드나? 우리는 리시브로 타도 안 방금 오는데 지금. 지금까지 내가 못 참아. 내가 너무 좀. 이제 온다. 아 나이스. 와, 후다다다다다다다다다다. 그렇지. 마음 같지가 않네. 아. 어. 오, 씨. 포함.
아, 제호 들으려고 빼고 마이. 여기 또 온다 이제. 자, 공보. 들어간다. 그렇지. 이거 멋있네요. 이거는 스윙이었고 하다가 소비도 잠깐 봐줘요. 오늘 너무 많이 네 공격이요? 네. 닉 공격. 이 우승이 한 명이야. 오. 아, 시대를 차니까 더 잘한다. 우리가 안 한다. 아 지난해 화장실 갔어요. 오늘 다 힘들고 다 자신에서 우승을 했어요. 아, 잘 맞다. 잘 맞다. 오 좋다. 잘 맞다. 아, 나이스 있다. 오늘 힘들어 잡고 가자. 형님. 그렇게 해도 되겠다. 시간도 있고. 아이야. 일곱 부드럽게. 원영이 쳤다. 힘 많이 들어갔어. 지금. 너무 징그한데. 화장실에서는 거의 실수 오늘 많잖아요. 넘치잖아. 내 편에서 힘들 같다. 준석이하고 세 명이서. 아, 너무 많이 빠졌네. 아, 몸이 좋아. 얼서구. 아, 몸이 나 힘을 줘서 그래. 근데 힘들어 합니다, 점점. 이게 한 번이 근처 가거나 슬슬 가는 것 같은데. 아, 받아, 소리 소리. 자리 잡고 쳐야 되는데. 내일도 많은데. 내 내고서 그런 거 같구만. 얼서구. 차게 넣고 이제 주말에 어디니까. 한번 한번 사람들이 아이가? 뛰니까. 튜닝을 하는 게 아, 좋아. 중요한 거 중요한 거. 오픈, 오픈. 있다. 오, 됐어. 중간 왔어? 와, 중간 빠져볼 때마다 막 사랑스럽게. 반갑습니다. 이건 자꾸 서우면 안 되는데. 공부해야 되잖아. 기강으로 공격. 네. 오, 또 좋은데? 아, 빨라, 여기 좀. 와라 해야지. 자, 힘빼고 잡니다. 오정이처럼. 아, 와, 소리기. 와, 나이스, 나이스. 왼발. 바로. 아, 왜 샀노? 안 되나? 예상 밖이었어. 봐봐, 먹었는 건네. 예, 바로 왔어. 바로 왔어. 나이스. 나이스 킬라. 4번. 아니, 사람이 잘생겼으니까 멋있다. 역시 덕지 말을 보고 들어야 돼. 지금 얼굴에서 왜 타이가 얼굴 공격해야 되는데. 나비. 저 자세에서 나온 시가 자수리가 잡아야 되는 거 아이가? 아이가? 제거 절대 아닙니다. 어? 아니, 웃었다. 아, 빨라. 소리. 해봐.
너무 빨라. 아, 좋다. 간다. 그렇지. 뭔데 정신 끼리 다 했어. 와. 완전 생겨르면은 목이 안 피한다. 거기 있다, 있다. 넘었어. 안 보여. 진짜 아닌 것 같다 진짜. 행이 말도 안 되겠어 지금. 제가 툭툭 버리면서 아니 진짜 아니 너 바깥에 있는 거야. 아 나이스. 아, 축구. 아유, 나비. 이게 안 되잖아. 8대5. 나이스. 봅니다. 헤이. 정우야. 시기다. 아니 하나 나갔습니다 우리. 아니. 나이스. 재호 오빠한테 기분 되게 좋습니다. 서브. 상담도 공항 나갔습니다. 여기 바로 앞에. 수비. 바로. 있다. 좋아. 있다. 아, 좋다. 갑니다. 예! 안 돼! 한 번? 오, 좀 뭐야? 한 번. 이번에 걸린단 말이야. 서브로 점수를 먹는다. 잘 참았습니다. 걸릴 것 같아. 까비. 아, 나이스. 에이. 뒤에서. 당연히 받을 거. 있다. 괜찮아요? 예, 괜찮아요? 소리가 좀 아플 뿐이야. 아 너무 보여가지고 내가 달렸다. 다리가 안 불러지네. 와우. 제스다, 제스. 까비. 대박 갔다. 그래 괜찮아. 나가. 아 자꾸 힘들어가네. 아씨 조심 밀렸다. 나도 몰랐다. 저 뒤에 있어. 날린지 안 날린지. 나이스. 친구 봐. 파이팅. 방금 공을 못 찾았죠? 아이고. 바로. 나와세요. 안 맞네. 플레이. 나이스. 내가 잘못 리시브를 했어. 아이고. 수잖아. 어이.
둘셋. 너무 미워. 아 맞네. 아까 공에서 그런가? 발에 힘들어하는 거야. 이번 주 일요일에 비와서 취소입니다. 어. 둘셋. 진짜 인사 생각해요? 요치는 이 버릇이야 버릇. 진짜 인사 생각하니? 해해. 화이팅! 지향이 봐주니까 제가 드리고. 근데 아주 살라고 했는데. 바로. 비비다! 오씨! 있다! 이제 지사람 이게? 백이다. 있다. 어이! 달셋. 야 이거 우리 박스로. 화이팅! 아, 쏜다. 한발 먹어야 돼. 빨리! 국가! 토스야. 앞에! 아! 봐라 우리 뭐가 달라. 매워서. 야! 야! 너무 좋다. 너. 오케이. 쏩니다. 네. 파워 쏘고. 나 선동이 걸려준다. 예고살인 줄 알았다. 예고살인 해버렸어. 이게 저거를 올리잖아. 폰이 저거예요? 아니 근데 뭐 가까이 있는 게 중앙에 토스 지원 갑니다. 아, 중앙에 토스 지원 갑니다. 거기 그래 됐다. 안녕하세요. 이게 공격이에요. 승아, 야, 토스. 네. 토스이 토스다. 아 그래? 이거 심판 좀 말하면 이 시기 되겠어요? 우수비, 송수씨, 우수비. 지원으로 온 거지. 예. 아니 원영이 지금 말이 안 좋아가지고. 아 이거 매운 거 먹어서 어제 그거. 매운 거 먹었을 수 있어. 승아 여기 안 참아잖아. 네, 괜찮아요. 알겠습니다. 여기서 많이 참아가지고. 왜 이렇게 통통거려? 됐다. 제작. 없다. 바로. 없다. 애매. 아 쏘리. 아야 그럼 아, 바로. 바로. 커버 좋아. 이게 나 이거. 형 왜 그랬어 여기? 와이 바로. 앞에. 선생님. 아니 네트 공에 맞긴 맞았어. 아니 공부 안 한 발 맞았어. 더. 좋았어 발바닥. 아 뭐고? 알죠. 쉽게 줘. 매운 거 먹었어. 내 소리. 아니 대고 발 대고. 바로. 마이. 잘 봐. 잘 짰는데 많이 밀었네. 고에 코다. 그지? 야. 그 수비 난 나름 잘 질렀어. 한번
동일 서브. 이거보다 없네 이거 아니네. 있다. 빨리 가고 2부. 오호 이거 뭐야? 우이. 와, 씨. 미안해. 내가 못 쳤다. 쉽게 안 된다니까. 아까 저기서 받으니까 못 차겠다. 오케이. 아니, 하나. 동일 서브. 있다. 뻥. 좋았어. 바로. 충분하다. 아, 셋. 어. 어허. 어이치. 아, 또 잘 붙네. 아, 참 망설여. 이거 쉽게 안 된다. 아니. 바로. 왔다. 이렇게. 오. 아 구. 와, 이거 소리야. 됐다. 아, 위로만 딱 잡아놓고. 아이 또 한강도 아이가. 화이팅. 중간 싸움하고. 아 좋아. 우. 아이고. 바로. 큰일 났다 이거 끝난다. 그렇지, 됐다. 왜? 따락. 자연한테 따락. 나이스. 이거 이제 폐암색이지. 봐봐. 어렵다니까. 자, 화이팅. 이게 몸이 뭐냐고. 바로. 있다. 파이야. 바로. 버스 좋고. 화이팅. 안 차. 왜 망설여? 이거 뒤에 어서도 못 막았다. 소추가. 이 신발 탓. 여기. 이 신발 수비 안 이거 안 하고 해서 혹시 그거 할래요? 1번. 아, 신발을 안 좋아. 아, 미리가 받았는데. 아 쏘리. 야. 네. 아 이거. 바로. 1번. 조금만 더 갔으면 된다. 조금만 더 갔으면. 이샤. 어? 됐다. 아, 선수는 교수가더라고. 끔찍을 해가지고. 아, 미리 움직이면은 이거 못 넣습니까? 안타 들어오니까. 이 소리 계속 내야겠네. 아, 좋다. 온다. 마이. 바로. 어떻게 수비 다 저렇게 잘하냐? 마이. 구. 커버 구. 너무 차기. 됐다. 됐다.
둘째. 야, 왜? 순간 뭐라 말을 잘 못해가지고 말 주변이 없어가지고 뭐래? 똑바로 와야 되겠네. 서브. 아이 실수. 있다. 아 소리. 아. 아이. 바로. 바로. 빼고. 내 탓이래. 내가 손들었어. 못 봤나? 양심 상하네. 못 벗어나는데 뭘 벗어 이거. 솔직히 못 봤다. 붙었다. 둘째. 아이. 두 개. 3번. 3번. 3. 잠깐만. 자. 둘째. 바운드 잡아. 오케이 바운드. 아, 토스야. 우와! 세트. 아니 우리 갈게요. 또 속도를. 물한개. 아, 맞다. 물도 뒤로 안 되겠다. 오이수 뒤로. 한번 더 나가면 보자. 해야 되는데 자꾸 이상한 거 했어. 진짜 찰게요. 아. 한 번만 더 내보내면 여기 이름으로 그래. 합니다 이게. 마운드. 아이야. 자. 와 가자. 까비. 오케이. 아이. 오, 아이킬라. 아, 이거 파이팅! 자. 저기다. 이거다. 아, 넘었다 이거. 와 죽이다 아이디. 야야. 아이고. 한번 공고. 4번. 발 집어넣어. 아. 오잖아. 아니 여자 소개시켜준다고 하지. 나 중간에 양심을 잃었지. 아니 저 그런 거 없어요. 괜찮아. 넘었어. 바운드. 오. 넘겨주고. 오케이. 아, 좀 이거 공부. 이거 또 나와. 걸린다 이제 이거. 스페셜 좀 나이스. 됐다. 됐다. 바로. 밉니다. 자리. 우와 이 소리. 뭡니다. 에이. 자. 버티밍이다 버티면. 이래요. 서브. 오늘 봐. 됐다. 너무 차이 없어. 줘. 아유 씨 너무 차이 없다. 아 그렇다. 있다. 있다. 막았다.
오, 아, 좋아. 아, 있다. 나이스. 바로. 뒤에. 좋아, 굿굿. 넘었다. 그렇지, 오바니. 아이, 바로 찼어. 심판 게이트. 났다. 병신 내가 받았어야 되지. 어? 내가 받으면 됐지. 내가 병신 잘해가지고 이걸로 놔두면 안 되겠네. 병신 잘해가지고. 아, 있다. 아, 쏘. 아, 죽인다. 바로. 있다. 하나, 둘, 셋. 야, 좀 기다렸어. 아, 죄송합니다. 생각해보니까 내 터치 좀 있어. 아, 죄송합니다. 제가 말할 타이밍이 있었어. 아, 나는 소리가 나고, 아, 이거를 한 2초 있다가, 이거 여자 소리 지르네. SD는 신종 타워인데. 펜슬 타는데. 본선 탈락했다고 이런 걸 탈락했잖아. 본선 얘기하지 마세요. 그 마음 아프니. 뭐야? 아주 친할 거예요. 어때? BC. 아, 아직 안 끝났다. 지금 끝나고 오십. BC? 내가 한번 지원 할게요. 연예인가 선수 한다고? 아, 나안 받을게요. 다 들어가고 다 들어가고. 이제 수비해 다시. 뭐야? 왜냐면 지가 보금이라고. 아, 여기 갖다 성수 공점. 일단 들어가라 싶으면 우리가 앞에 호를 붙이는 거지. 보금 지가 호. 해야 됩니까? 여기 호 아이가. 내가 보기 안 한다. 야, 화이팅. 오토바이 많이 타가지고. 네. 일을 많이 쓰는 거. 오! 클린 히트. 클린 히트. 하나 봤어? 굿샷 이거. 파이팅! 100점. 시작 대피야. 나이스. 와, 이 살렸다. 와, 헤이 흐릅니다. 와, 나이스. 빨리! 아이고, 죄송합니다. 둘, 셋. 이렇게 아픈데. 큰일 파이팅! 잠깐만, 내가 tut을게. 매운 거 먹어. 죽다. 잘못 빼고 왔네. 잘못 빼고 왔어. 너무 찍어. 파이팅! 아이, 죄송합니다. 죄송합니다. 내가 딱 아주 타다 준비하고 있으면 딱
짧은 거. 아 이게 기술이야 기술이다. 드디어 해결하고 또 찾고 있어 이제. 아 이거 정말 잘 쓰네요. 아 미안해. 하이야. 아이고 미안. 둘 셋. 이게 이런 거는 포도 봐. 그러니까 알지. 내 공격 살려고 주장하고 있어. 새로운 경쟁자 지금. 둘다 죽고. 아이. 둘 셋. 오케이. 멀리. 아, 짧다. 오. 마이. 둘 셋. 아니 맞아 많이 사올게. 우와 소리. 아니다. 아니 안 먹는 것처럼 생겼네. 오케이. 아, 비비다. 아이고 죄송합니다. 나이스. 둘 셋. 한 번. 아니. 오 오른발. 야 잘하네. 코스. 둘 셋. 네. 전기 안 하지. 나이스 킥. 4번. 되게. 들어왔어. 근데 선호 맞는 거 같아요. 오케이. 일단 어쨌든 애매하게 나갔다. 애매하게 나갔다. 성수가. 한번 실수하면 끝이네. 소리 한번 못 해봐라. 리시브. 이야 이 리시브가 이게 뭐고 이게? 리시브가 사람 새끼가 이거. 오히려 좋아. 오히려 좋아. 뭐라는 나도 뭐라. 너무 좋아. 왔다. 에이. 아, 나이스. 오. 오, 나이스다. 아, 진짜 이거 백점 내가. 둘 셋. 안쪽 한번 하겠습니다. 지금 씨 안쪽 한번 할게요. 네. 안 됩니다. 됩니다. 아 지금 됩니다. 났어. 나갑니다. 됩니다. 나갑니다. 오 내가. 와, 이거 쉬워. 와이. 있고. 이니.
넘어치기. 오, 이 뭐? 둘, 셋. 아이, 더 좋아. 하지 말래요. 갑니다. 파이팅. 오케이. 아니야, 한번만 했어가지고. 발란적으로 하지, 발란적으로. 어? 아니, 이제 미안. 앞에 비비다 비비다. 하나 셋. 야. 할수 있다, 할수 있다. 1번. 마이. 왔다. 아씨. 발바닥 맞네. 야, 저거 받았어? 어? 미쳐버리겠네. 오, 잘 맞았어. 넘었다 이거. 아, 이거 딱 자동으로. 자동으로. 잘 맞네. 와요, 예. 자동으로. 발만 들면서. 성훈이 데리고 데이트 스포 하면 나갈래? 데리고 나가면. 안돼. 호수야. 와, 비열이야. 나이백. 아, 저. 야, 4번. 3번. 아, 느낌. 그거 좀 많은데. 근데 없어. 맞다. 와, 너무 딱이야. 아야. 바로. 아, 말 최대한 들어. 이 느낌 뭔지 알겠어. 방금 촬영했잖아요. 아, 근데 소비야. 갑자기 들어갔구나. 아, 왔나? 오, 뭐냐? 오, 이 막발 좋은데요? 바닥 뛰기 와야 돼. 근데 샴페인 뭐 빨리 뛰는 거 아니야? 떴어. 왔다. 와, 제발. 아, 느낌 알겠어. 그렇지. 야. 팀 바뀌었죠? 예. 아, 또 됐다네. 화장실. 지광식. 이거는 몇 개. 맨날 올 때마다 복음을 이렇게 난다고 이제 느낌 알겠어. 차를 타야 되는데. 근데 너무 저희 집은 원영씨. 저희 지원하면 SD가 뭐야? 좀더 낮게. 원영 씨가 한번 해보실래요? 아니. 괜찮아, 괜찮아. 내가 시간 줄게. 항상 이거를. 아, 나 알겠어. 알겠습니다. 이거 완전 한번 못 먹습니다. 아니.
나이스 서브. 자세를 낮췄어. 오 좋았어. 나이스. 자세를 낮춰가지고. 오, 굿. 토스야. 씨 너무 좋아. 아 너무 좋아가지고. 나 뒤에 에이징을 좋아. 아 이거 나이스. 나 내네. 형수 맨날 똥싸고 가라. 어제 물 물길래도 화장실 어제 지금 매운 거 먹었어. 닭발. 와 그때 다 진짜. 빠졌는데. 성수랑 같이 먹는데. 아 정이요?